Chapter 3. Ἀρκώμεθα πάλιν ἑαυτοὺς συνιστανεῖν ἐμὲ κριζόμεν ὅς τίνες συστατικῶν ἐπιστολῶν πρὸς ὑμᾶς ἢ ἐξ ὑμῶν συστατικῶν. Αἱ ἐπιστολαὶ ἡμῶν ὑμῖς ἐστε ἐγγεγραμμεναι ἐν ταῖς καρδίαις ἡμῶν, γινωσκόμεναι καὶ ἀναγινωσκόμεναι ὑπὸ παντῶν ἀνθρωπῶν. Φανερούμενοι ὅτι ἐστε ἐπιστολὴ Χριστοῦ διακονηθεῖσα ὑφ᾽ ἡμῶν, ἐγγεγραμμενη οὐ μελάνι, ἀλλὰ πνεύματι Θεοῦ ζῶντος, οὐκ ἐν πλάξιν λιθίναις, ἀλλ᾽ ἐν πλάξιν καρδίαις σαρκίναις. Πεποίθησιν δὲ τοιαυτὴν ἔχομεν διὰ τοῦ Χριστοῦ πρὸς τὸν Θεόν. Οὐκ ὅτι ἱκάνοι ἐσμεν ἀφ᾽ ἑαυτῶν λογισάσθαι, τιχὼς ἐξ ἑαυτῶν, ἀλλ᾽ αἱ ἱκανωτῆς ἡμῶν ἐκ τοῦ Θεοῦ. Ὡς καὶ ἱκάνωσεν ἡμᾶς διακονοὺς καινῆς διαθήκης, οὐ γράμματος, ἀλλὰ πνεύματος, τὸ γὰρ γράμμα ἀποκτεννεῖ, τὸ δὲ πνεῦμα ζωοποιεῖ. Ἡ δὲ ἡ διακονία τοῦ θανάτου ἐν γράμμασιν ἐντετυπώμενη ἐν λιθοῖς ἐγενήθη ἐν δόξῃ, ὥστε μὴ δύνασθαι ἀτενίσαι τοὺς υἱοὺς Ἰσραὴλ εἰς τὸ πρόσωπον Μωύσεως, διὰ τὴν δόξαν τοῦ προσώπου αὐτοῦ τὴν καταργούμενην· πῶς οὐκὶ μᾶλλον ἡ διακονία τοῦ πνεύματος ἔσται ἐν δόξῃ; Ἡ γὰρ ἡ διακονία τῆς κατακρίσεως δόξα πολλῷ μᾶλλον περισσεύει ἡ διακονία τῆς δικαιοσύνης ἐν δόξῃ. Καὶ γὰρ οὐ δεδόξασται τὸ δεδοξασμένον ἐν τούτῳ τῷ μερὶ ἕνεκεν τῆς ὑπερβαλούσης δόξης. Εἰ γὰρ τὸ καταργούμενον διὰ δόξης, πολλῷ μᾶλλον τὸ μένον ἐν δόξῃ. Ἔχοντες οὖν τοιαυτὴν ἐλπίδα πολλῇ παρρησίᾳ κρώμεθα. Καὶ οὐ καθ᾽ ἐπὲρ Μωύσης ἔτιθε κάλυμμα ἐπὶ τὸ πρόσωπον ἑαυτοῦ πρὸς τὸ μὴ ἀτενίσαι τοὺς υἱοὺς Ἰσραὴλ εἰς τὸ τέλος τοῦ καταργούμενου. Ἀλλ᾽ ἐπωρώθη τὰ νοήματα αὐτῶν, ἀκρὶ γὰρ τῆς σήμερον τὸ αὕτω κάλυμμα ἐπὶ τῇ ἀναγνωσῇ τῆς παλαιᾶς διαθήκης μενεῖ, μὴ ἀνακαλυπτόμενον ὅ τι ἐν Χριστῷ καταργεῖται. Ἀλλ᾽ ἕως σήμερον ἕνεκα ἀναγινωσκέται Μωύσης κάλυμμα ἐπὶ τὴν καρδίαν αὐτῶν κῆται. Ἕνεκα δ᾽ ἂν ἐπιστρέψῃ πρὸς Κύριον, περιαιρεῖται τὸ κάλυμμα. Ὁ δὲ Κύριος τὸ πνεῦμά ἐστιν, οὗ δὲ τὸ πνεῦμα Κυρίου, ἐκεῖ ἐλευθερία. Ἡμεῖς δὲ πάντες ἀνακεκαλυμμένῳ προσώπῳ τὴν δόξαν Κυρίου κατοπτριζόμενοι τὴν αὐτὴν εἰκόναν μεταμορφούμεθα ἀπὸ δόξης εἰς δόξαν, καθ᾽ ἐπὲρ ἀπὸ Κυρίου Πνεύματος.